예, 오늘 하루 한여름 장마 같은 봄비가 내렸습니다. 바람까지 강하게 불면서 곳곳에서 여객기 운항이 취소돼 불편이 잇따랐는데 이 태풍급 바람은 내일 밤에나 잦아듭니다. 강세연 기자입니다. 폭포처럼 거세게 흐르는 흙탕물 건너편에 한 남성이 구조를 기다리며 서 있습니다. 잔잔하던 하천이 순식간에 범람해 고립된 겁니다. 오늘 제주도 산지엔 245mm, 서귀포시엔 150mm가 넘는 비가 내렸습니다. 폭우와 함께 한라산엔 초속 30m가 넘는 태풍급 바람까지 불었습니다. 이런 바람이 한라산을 타고 넘어오거나 옆으로 돌아오면 항공기의 이착륙을 방해하는 급병풍이 만들어지기도 합니다. 제주도를 중심으로 여객기 운항에 차질이 빚어지며 전국에서 77편의 여객기가 결항되고 150여 편이 지연됐습니다. 주말을 앞두고 여행을 가려던 탑승객들은 출발 소식을 하염없이 기다려야 했습니다. 10시 10분 비행기였어요. 5시로 밀려가지고 5시 거 기다리고 있어. 뭐 해야 될지 몰라가지고 그냥 계속 돌아다니는 게 좀 힘들었던 것 같아요. 강풍은 내일까지 이어질 전망입니다. 저기압의 영향에서 벗어나는 10일 밤까지 바람이 강하게 불겠고 특히 산지는 순간적으로 초속 25m 이상의 매우 강한 바람이 기온도 18도 안팎에 머물며 서늘하겠습니다. 다음 주부터는 기온이 크게 올라 곳에 따라 25도를 넘는 초여름 날씨를 보이겠습니다. MBN 뉴스 강세현입니다.